여단 그 대가리는 별로인 그 녀석 이름이 뭐더라? 걔도 유명한데? 아 클로로 걔는 별로인. 나도 노래 사랑을 하고 있던데. 나도 모르게 사랑을 하고 있던 헌터 캐릭이라 고민도 해보겠다. 굳이 고르자면 이름이 조르딕이라고. 아니 이름이 조르딕이 아니라 이름이 조르딕이라는 정중했다는 것이. 이름이 조르딕이라는 녀석이 있는데 저 녀석이 지금 5대5 장발이란 말인? 근데 어떻게 사람 이름인? 나 조르딕이 성이거든? 어떻게 사람 이름이? 그래서 제 동생이 이제 주인공 친구고 주인공